วกคุณคุณได้ก่อธรรมมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พฤษภกาสร อีกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย ตื่นจืนขึ้นมาก็หมุนคืนมาฟังรายการสัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการโดยตนตัวแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ได้มานั่งอู้นั่งจ๋ากับบรรดาศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญ ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นในวันนี้เนาะ วันนี้ก็พร่ำว่าเป๋นวันพระวันศีลเดือน 11 ดับตวยเนาะศรัทธา เป๋นวันศีลใหญ่ศีลหลวง เฮาก็จะได้ลุกมานึ่งข้าวเป่าไฟทำสำรับกับข้าว หุงหาอาหารเนาะ ไปใส่บาตรหยาดปกกั๋น เพราะเป๋นวันพระใหญ่ ศีลเดือนดับเนาะ 11 ดับ วันนี้พระสงฆ์เปิ้นก็จะได้ไปลงโบสถ์ฟังสวดปาฏิโมกข์กั๋นนะ ก่อนอื่นนั้นก็ตี้จะอู้เกี่ยวกับสถานีต่างๆ ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อเป๋นเบื้องต้น จะได้ไหว้พระก่อน เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋วกับครอบกับครัว ลูกหลานตานเต้าได้อยู่เย็นเป๋นสุขเน่อ ขจัดปัดเป่าโพยภัยเสนียดจังไร จังไรอันตรายตังหลาย หนีหายไก๋แสนโยชน์แสนวา นำปาความเป๋นมังคละเข้าคุ้มฮู้หอเฮือนกั๋นต่อไป พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไป พุทธคุณ ธรรมคุณ สังฆคุณไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประการ จุ่งดลบันดาลเนาะ มาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ปกป้องคุ้มครองดูแลฮักษายังครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศี ได้เผยแผ่สัจธรรมคำสอน ได้มาปิ๊นเก๊าปิ๊นนายนำศรัทธาเนาะ นำกิ๋นนำตานปิ๊นประธานในก๋านแป๋งวัดแป๋งวา ปฏิบัติปัดกวาดวัดวาอารามนะ ปิ๊นเนิ่นนาบุญศรัทธาได้มากราบมาไหว้ทำบุญกั๋น ศรัทธาญาติโยมคนเฒ่าคนแก่ ป้อหลวงแม่หลวงก็ดี ขอหื้อมีสุขภาพพลานามัย สมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลง ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานไปเน่อ ปิ๊นตี้ปึกษา เขาเยะบ่าใจ๋ใส่บ่าถูกก็แนะนำเข้าไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนตังใดบ่ได้เนาะ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมไปเนาะ ศรัทธา ป้อบ้าน แม่บ้าน ป้อหอแม่เฮือนเนาะ จะเอารถเอาลาก็คุ้มเอาโฮ ก็มีสติก่อนสตาร์ท ไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ โดยสวัสดิภาพโดยปลอดภัย ตอนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา ตั้งแต่ตี 3 ถึง 5 โมงเน่อ ตี้เปิ้นมีจิตใจ๋งดงาม น้อมนำเอากำอู้กำจ๋ากำเตสน์กำธรรม ของครูบาอาจารย์ไปออกรายการวิทยุของต้านแผ่ผายกระจายเสียง ไปหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง อยู่ตี้ไหนตังใดก็ฟังกั๋นได้เนาะ เสียงนี่ไปได้ก็เพราะว่าเปิ้นลิงก์สัญญาณไป อ้าว ก็ขอขอบคุณสถานีวิทยุเพื่อการศึกษาและศาสนา เพื่อการศึกษาวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ปี้น้องตังกลางเวียงเจียงใหม่ ในบ้านในจอง ตังบ้านตังเมือง ปู้นก็ได้ฟังกั๋น ฟังกั๋นตั้งแต่ตุ๊ลุงทองมา ตั้งแต่เพลงมาเนาะ แล้วขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณในเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง แล้วขอบคุณตุ๊ปีจำเริญ โชติธัมโม ตุ๊ปีสุเตปตวยเน่อ ก็เปิ้นได้ลิงก์สัญญาณนี่ไป ปี้น้องแม่อาย ไชยปราการ ฝางก็ฟังกั๋นหลายครอบคลุมกั๋นเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม ต้านอาจารย์พระครูวาปี วรมานิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นไป และก็ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโดย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ ขอบคุณท่านด็อกเตอร์จิรศักดิ์ ปันลำ อาจารย์แอม ดีเจแอม ลิงก์สัญญาณไป พี่น้องเมืองฟ้า เมืองเล เขลางนครเนาะ ลำปาง ก็ฟังกันหลาย สีคำเรดิโอ อันนี้บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์ พี่น้องบ้านไกล จากเมืองน่านปู้นก็มี ศรัทธาญาติโยมตังหลาย อันนี้ก็คือเป๋นรายจื้อรายนามของสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นมีจิตเจตนาศรัทธาเนาะ หันความสำคัญของการเผยแผ่ธรรมก็ดี ครูบาอาจารย์เปิ้นก็มาออกรายการช่วงตอนเจ๊า ตั้งแต่เวลานี้เป๋นต้นไป จ๋นตลอดเถิงเมื่อคืนปู้นเนาะนะ กลางวีกลางวันก็ฟังรายการอื่นต่อไป เป๋นเพลงกา เป๋นข่าวจ้อยข่าวซอกาอีกอะ ธรรมะก็จะมีส่งเนี่ยหัวหางเนาะ เมื่อเจ๊าเอ้ย เมื่อแลง เมื่อคืนเอ้ยกะ ก็มีหลากหลายครูบาอาจารย์ ตั้งแต่พระเดชพระคุณ ตั้งท่านเจ้าคุณกา พระครูกา เจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าอาวาส แล้วก็ตุ๊เจ้าพระเณรนะ ตุ๊ลุงเขานี่ตุ๊ธรรมดาธรรมดาเนี่ย มียศตำแหน่งอันใด สามเณรเขาก็มาออกรายการก็หลากหลายเนอะ ศรัทธาญาติโยมก็ฟังกันไป ได้ฟังกันไป แก้ง่อมแก้เหงา แก้ง่อมแก้เหงาหลากหลายกันไป ตุ๊ลุงก็ได้ทำการบ้านพ่อง วันนี้ได้รับฉันทานุญาตจากอาจารย์พระครูอภิวัฒนวิกรมเนอะ ก็เปิ้นก็ไลน์มาขอนิมนต์ตุ๊ลุงเข้ารายการกำ เพราะเนื่องจากวันนี้เป๋นวันศีล วันพระ พระใหญ่ วันนี้เป๋นวันศีล ก็เดี๋ยวตุ๊ลุงจะเตสน์มรดกธรรมเตื้อเนอะ ลักษณะของคนเฒ่า ลักษณะของคนเฒ่า เฒ่าหูหวาย เฒ่าไดดอก เฒ่าศอกกอกไม้ยา เฒ่าปลาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าคบหลานน้อยอ่อน มันมีไป แล้วก็เล่านิทานตวยพ่องอะนะ ศรัทธา จะมีคติธรรมนำชีวิตก่อนหน้าให้หน่อยหนึ่งนะ เตสน์นี่ก็ปู้นน่ะเด้อ หิมชั่วโมงจบปู้นน่ะ วันนี้ได้รับความเมตตา อนุเคราะห์เนาะ อันนี้วันนั้นไปกินสลากที่วัดป่าตองคันธาราม ก็ไปปะปออาจารย์ปอนานวิราช แม่น้อย จุ่มเขียว ปออาจารย์วิราชนี่เปิ้นเป๋นมัคคนายกที่วัดกอข่าหนองบัวนะ วันนี้เปิ้นก็พร้อมครอบครัวก็ได้มาเป๋นเจ้าภาพการนำการธรรม การเตสน์การธรรม ตานธรรม อุทิศบุญกุศล แผ่พายย้ายบุญไปหาปอสมแม่แปงจุ่มเขียว แล้วก็จะสนตานไปหาปอเนืองแม่ตุมาดวงจินา พร้อมญาติกาตังหลายตี้ล่วงลับดับขันธ์ไปทุกดวงวิญญาณ ไอ้โด ปอนานวิราชว่ามันเป๋นวันสุดท้ายเปิ้นแล้วนะตุ๊ลุง เปิ้นจะปิดประตูละ ส่งปู่ย่าตายายปิ๊กอี้นะ วันนี้เป๋นวันสุดท้ายเหมือนกั๋นนะโยมเด้อ เปิ้นจะหมดเขตวันเนี้ยกะนะ ก๋านทำบุญกลางวาสาเนี่ย ผู้เยี่ยมได้ก็ได้ตึงวันเนาะนะ แต่ว่ากำหนดเปิ้นเนาะ เป๋นเวลา 1 เดือน มันเข้มข้นดีอะกะ ฉะนั้นวันนี้ก็จะได้เตสน์นำเตสน์ธรรม หื้อปอนานหลาด จุ่มเขียว ปอจารย์มัคคนายกของวัดกอข่าหนองบัวนะ วันนั้นก็ปะกั๋นก็ปอลามเซน ก็บ่ได้อู้กั๋นดีสักกำ ปอลามเซนก็มาตวยตุ๊เจ้าเขา เอาไปปะกั๋นหั้นก็หลาย หลังจากส่งตอนเจ๊าก็ไปปะกั๋นตี้วัดมงคลเวฬุวัน บ้านปังกอตัน ก็คนนักคนหลายเนอะหั้นก็เนาะ เปิ้นกิ๋นเปิ้นตานกั๋น ท่านพระครูอธิการเกษมศรัทธาธิโกนะ ปอนานยุ่งเขา แม่กำนันเขา อ้าว ศรัทธาญาติโยมเนาะ วันนี้เนื่องจากว่าเป๋นวันพระวันศีล ฝนก็ยังตกอยู่เนอะ แต่คืนแล้วนี่ ฟ้าฝนมันก็บ่หยุดบ่ยั้งเตอ ได้อันมีฟ้ามีฝนตกลงมา หาใหญ่เหมือนกั๋นเด้อ แต่มันบ่เมินนะ เดี๋ยวนี้ก็ขาดเม็ดไปละนะ ก็ขอหื้อระมัดระวัง เปิ้นก็ว่า ระวังพายุลูกตี้สองนี่นะ เฮาก็ระมัดระวังกั๋นไว้ เกี่ยวกับดินฟ้าอากาศ น้ำดินหินผาเนาะ ตางกรมพยากรณ์ กรมอุตุนิยมวิทยาเปิ้นก็เตือนกั๋นมานะ วันนี้นี่ ปี๋นี้นี่น้ำหลากหลายอะ ศรัทธาญาติโยมตังหลาย ก็มันหลายเป๋นตี้เป๋นแห่งเนอะ โอ้ ลองไปข้ามน้ำโขงตางน้ำปิงจากดอยหล่อไปหาหนองผาขาวเนี่ย โต้ น้ำนี่ไหลเลาะ แล้วน้ำปิงหนักขนาด ปอจะใค่ออกฝั่งเนอะ ศรัทธา ขนาดตังหลังฝายนะ ตังบุญฝายดอยน้อยนี่ ปุดโต้ มาตึงจุมมิ จุมมิได้ใค่ออกฝั่งอะเนอะ การฝนย่างมามันก็จะเบาบางลงไปเนาะ ไปค่อนตี้เขื่อนปู้นเนอะ ภูมิพลปู้นนะ น้ำแดงปึงลึงได้ อันนั้นวันนี้ไหนๆ ก็วันพระวันศีล ศีลใหญ่ศีลหลวง ศีลเดือน 11 ดับ ก็จะได้เตสน์นำเตสน์ธรรม ก่อนจะเตสน์ธรรมนี่ก็จะนำเอาคติธรรมนำชีวิตเนอะ 21 ข้อ อันนี้เป๋นของแม่จันเรือนใสส่งมานี่ จบอันนี้แล้วก็จะเต ธรรมลักษณะของคนเฒ่ากั๋นต่อไปเนาะ ตั้งอกตั้งใจ๋ฟังเนาะ อันคติธรรมก่อนเนาะ เอาคติธรรมก่อน คติธรรมนำชีวิต คนเฮานี่เปิ้นว่าจะมีข้อคิดดีๆ มีอยู่ 10 ข้อด้วยกั๋นเนาะ นะ ข้อตี้ 1 เมื่อวาน วานนี่นะ วานนี่บ่สามารถกลับมาแก้ไขหยังได้แล้วนะ จึงมีวันพรุ่งนี้ พรุ่งก็ยังอนาคตะ ยังมาบ่ถึงเตื้อ เอาปัจจุบันไว้ก่อน เนี่ย เอาวันนี้ไว้ก่อน หื้อเฮาได้ทำสิ่งดีๆ ต่อไปนะ อ้าว อันนี้ข้อหนึ่งนะ ข้อตี้สองเหรอ ข้อตี้สองบอกว่า คนเดียวเท่านั้นตี้จะจ้วยหื้อเฮาผ่านทุกปัญหาได้ก็คือตั๋วเฮาเอง นี่เนาะ ศรัทธา เฮาผูก เฮาต้องแก้ เฮาผูก เฮามัด เฮาต้องแก้ นี่นะเนาะ ข้อตี้สาม ญาติโยมตังหลาย เรื่องวุ่นวายบนโลกนี่มีสองอย่างคือ หยัง ความหลงฮัก และก็ความหลงเกลียด นี่ ความหลงฮักก็อย่างว่า อันนี้ตุ๊ลุงรักสามเศร้านะ ข้อตี้สี่โยม มีหลายเนอะ มี 10 ข้อนะฮะ ความสบายใจบ่ได้เกิดจากทำทุกสิ่งทุกอย่างดังใจ แต่เกิดจากใจเนอะ ตี้ยอมรับว่ามีหยังนะ มีหยังตี้จะได้ดังใจเฮาไปทั้งหมดนะ คนเฮาศรัทธาญาติโยม มันตึงมีขาดมีเกิน มันจะสมคะเนมันมีนะ มันจะดังใจเฮาอี้นะ เออ เฮาอันได้ลูกมาก็ยังบ่ดังใจอะเนาะ ข้อตี้ห้า ต่างคนต่างความคิด เรียกว่านานาจิตตัง ต่างจิตต่างใจ อย่าดูถูกความคิดของคนอื่นเนอะ อย่าดูถูกความคิดต่าง เพราะว่าบางทีเปิ้นจะคิดดีเหลือกว่าเฮาอี้นะ ข้อตี้หก อ่านหนังสือออก สำคัญอ่านเหตุการณ์ออก สำคัญกว่าอ่านคนอื่นออก สำคัญยิ่งอ่านตนเองออกด้วย สำคัญที่สุดอ่านตัวเองนี่นะ ขอหื้อฮู้ใจ๋ตัวเองเนี่ย มั่นใจ๋ในตัวเองเนี่ยนะเนาะ ข้อตี้เจ็ดนี่ ข้อคิดดีๆ ของแม่จันเรือนใสนี่เข้าท่าดีเนอะ ถ้ากึ๊ดได้ หื้อจ้วยกึ๊ด ถ้ากึ๊ดบ่ได้ หื้อจ้วยทำ นี่ ถ้าทำก็บ่ได้ หื้อจ้วยร่วมมือ ถ้าร่วมมือบ่ได้ ก็หื้อกำลังใจ๋วะ หื้อกำลังใจ๋บ่ได้ ก็หื้อสงบนิ่งเอ ดักอยู่หั้น บ่ต้องปาก เออเนาะ ก็จะหื้อว่าแล้วนี่เนาะ หื้อดัก หื้อเงียบไว้หั้นน่ะ เงียบนะครับ พระครูโอนเปิ้นว่านะ ข้อตี้แปดนะ ข้อตี้แปดเปิ้นว่า ละได้ใจ๋ก็สะอาด วางได้ใจ๋ก็โล่ง ปลงได้ใจ๋ก็เย็น อภัยได้ใจ๋สงบแน่นอนกะเนี่ยนะ ศรัทธา เฮาแบกก็หนัก ถ้าวางก็เบานะ ศรัทธาเนอะ กับลูกกับหลานเนี่ย เอ้ย มาเยี่ยมดั่งใจ๋เฮา เฮาเลี้ยงกะกาย แต่ใจ๋เฮาเลี้ยงมันบ่ได้เด้ เออ ปลงวางลงเนอะ หยังถ้าเกิดมาดื่มมันเกิด ข้อตี้เก้า เงาจันทร์ นี่ เงาจันทร์เกิดจากความนิ่งของน้ำ ถ้าน้ำบ่นิ่งนะ ถ้าน้ำมันนิ่มนะ มันเฟินอะ เปิ้นเลยฮู้จักอะ น้ำเฟินอะหลวง น้ำเฟินขยะ ขยะ น้ำก่อนนั้น เอกอะ น้ำมันเฟินนะ ถ้าว่าเงาจันทร์เกิดจากความนิ่งของน้ำฉันใด ปัญญาเกิดจากความนิ่งของใจฉันนั้น นี่ เฮาอยู่นิ่มๆ อาจารย์เปิ้นว่าหื้อเมื่อคืนเนี่ยนะ เออ บ่ใจ้ก้า ตี้ลิงนั่นน่ะ ลิง ลิงนี่มันนั่น มันดิ้น ลิงก็เหมือนใจ๋เฮาเนี่ยนะ ลิงมันหลงตางว่ะ ลิงมันหลงตางแล้วไปถามพระฤาษี พระฤาษีก็ เออ บ่เป๋นหยัง มานั่งสงบ มานั่งสงบ มานั่งภาวนากั๋นน่ะ ลิงก็มานั่งภาวนา คือใจ๊ได้ ปลงภาวนาแล้วขึ้นเก๊าไม้อะ ผ่อหนตาง โอ้ ปู๊นอะ ดอยน้อย ก่อนนะ หลงป่าเนี่ย ขึ้นผ่อเก๊าไม้ ผ่อดอยน้อยเนี่ย แม่นอะ เฮือนเฮาไม่ได้ปู๊นอะ แล้วก็เลยแตกปัญญานะ แน่ นิ่งและสงบนั้น เอาข้อตี้ 10 ไปเลย ข้อตี้ 10 บ่ใจ้ความตุ๊กข์ตี้ทำหื้อเฮากึ๊ดหนัก แต่เป๋นเพราะเฮากึ๊ดมากกึ๊ดหนักล้ำไป ทำหื้อเกิดความตุ๊กข์ นี่ ไปกึ๊ดมาเนี่ย หลวงเอ๋ย จะมาเต๊อะ บ่ต้องกึ๊ดอะ เฮากึ๊ดไปก็มาอ่านนะ มาเริ่มดีหยังขึ้นมา ยังถ้าเกิดก็ปล่อยมันเกิดเถอะ ถ้าโง่เกิดก็เอาหกไปย่ำไว้ก่อนแล้วเรื่องอะ จบข่าว ข้อตี้ 11 ฮู้จักหื้อ ฮู้จักฮับ ฮู้จักปรับ ฮู้จักอภัย นี่ ฮู้จักแบ่ง แล้วก็ฮู้จักแข็ง ฮู้จักคลาย ฮู้จักเบาสบาย แล้วก็จะมีความสุข นี่ ศรัทธาเนอะ เนี่ย เพราะว่าฮู้จักหื้อ เฮาเอาหยังหื้อเปิ้นพ่อง เนี่ย เฮาหื้อตานเนี่ย ตึงวันเนี่ย เฮาหื้อ เฮาเอาหยังหื้อเปิ้นพ่อง เนี่ย แล้วเฮาฮับหยังพ่องเนี่ย เปิ้นเอาหื้อเฮาก็ฮับเนี่ย แล้วเฮาปรับจิตปรับใจเฮา แล้วเฮาฮู้จักหื้ออภัย อภัยนี่ โธ่ การไผอภัยใดนะ อภัยทานก็ได้เนาะ โอ้โธ่ อันนี้มันใจสูงอ่ะ ฮู้จักแบ่งปัน ฮู้จักคลายนะ เบาสบายชีวิต ข้อตี้ 12 ไปเลยนะ หาตี้สงบร้อยตี้ก็ยังบ่เต้าสงบตี้ใจ๋ตนเน่อ ถูกต้องเลย ถูกต้องเลย โอ้ ขอบคุณป้อบุญธรรมเน่อ ป้อบุญธรรม ชัยกาด ตื่นขึ้นมาแล้วเน่อนะ ฟังเพลงมนต์นี่ กำลังฟังตุ๊ลุงอยู่นะ ป้อบุญธรรม ชัยกาด หมู่เปิง หาตี้สงบร้อยตี้ก็ยังบ่เต้าสงบตี้ใจ๋ตนนะ แล้วก็ฮู้จักคนร้อยคน บ่ดีเต้าฮู้จักตนเพียงคนเดียว ฮู้จักโตเก่าอะหลวง ฮู้จักโตเก่าอะหลวง โอ้ ฮู้จักโตเก่าเออ คนนั้นมันเมาเหล้าเหรอ มันเมาเหล้าแล้วมันนอนเฮกองกองอะ เขาไปฮ้องก็ลืมลุกตื่น เปิ้นเอามีดมาขูดโห ผมโหมีสักสิ้น สะดุ้งตื่นมา ปุดโธ่ หยังนี่ ผมโหก็มี เกาโหทั้งปีน ปุดโธ่ อันนี้มันใจ้ฮาโลดนี่ มันใจ้เฮา มันใจ้ฮาเนี่ยนะ แล้วมันปิ้นไหน มันมีไหนเนี่ย ไอ้ แล้วมาผ่อนนะ อันนี้มันใจ้ฮาว่ะ ตัวเปิ้นหุยกันสองๆ เนี่ย ฮาว่ามันใจ้ฮา มันใจ้ฮา ข้อตี้ 13 นะหลวงนะ เมื่อมีจุ่งฮัก จุ่งฮู้จักหื้อ เมื่อได้จุ่งฮู้จักปอ เนี่ย เมื่อมีก็หื้อเปิ้นพ่อง เวลาเฮาได้ก็ฮู้จักปอ เมื่อขอก็ฮู้จักคุณ โอ้ เฮาเกยขอเปิ้น เวลาเฮามีเฮาก็เอาไปปันเปิ้น คนเฮาเกิดมาถึงเวลาก็ต้องจากกันไป นี่ คันเปิ้นก็เฮาอะ จากกันไปก่อน ไผก็ถึงคราวมันก็ไปกันหมดอะ ศรัทธา สรีระร่างกายของเฮาเนี่ย เฮายืมของพญามัจจุราชมาเนี่ย ทำสัญญาเนาะ จะมาอยู่บนโลกมนุษย์ใบนี้กี่ปีเนี่ย สัญญานี่มันสัญญาตี้แน่นอน ถ้าหมดอันเวลา หมดสัญญาน่ะ มันเอาไปเลยอะ เอาคืนหมดอะ ส่งลางคืนหมดอะ นะ มันจะมองสัญญา ธ.ก.ส. นะ ธ.ก.ส. ปีนี้เขาใจ๊ดอกเกินเน้อเนี่ย มันยืดหยุ่นกันได้ดอก สัญญามัจจุราชเนี่ย มีเงินร้อยล้านปันล้าน จะมาซื้อยื้ออายุไว้มันได้เนาะ ศรัทธาเนาะ โอ้ ใจอ่อนได้ อ้าว 14 สิ่งตี้ย้อนบ่ได้คือเวลา สิ่งนี้หนีบ่ได้ สิ่งตี้หนีบ่ได้ก็คือความตาย นี่ มาแต่หั้น สิ่งตี้หนีบ่ได้ก็คือความตาย สิ่งตี้ซื้อบ่ได้ก็คือสุขภาพ นี่ สุขภาพ แล้วก็ชีวิต สิ่งตี้มองบ่หันคือใจคน รู้หน้าไม่รู้ใจ เนี่ย สิ่งตี้ต้องอดทนก็คือใจตนเองนี่เอง เนี่ย ขันตินะหลวงเนอะ ขันติ ขันติ แต่กันเนาะ ศรัทธาญาติโยมทั้งหลาย เวลาเนี่ยเฮาซื้อบ่ได้นะ เนาะ เจ้าตุ๊ลุงมา ลุกมาตั้งแต่ตี 1 เดี๋ยวนี้ตี 3 ครึ่งปลายแล้วเนาะ ยังก่อนเนอะ เวลาหยุดก่อนเนอะ นาฬิกามันหมุนไปติ๊กๆ อะเนาะ แล้วก็เฮาหนีบ่ป๊นก็คือความตาย คนเฮาเดี๋ยวนี้มันตายตึงวันตึงวัน มันตายตึงวัน แต่เกิดนี่จะหน่อยเหลือตาย บ่าเดี๋ยวนี้อาจารย์พระครูเปิ้นว่า ยุคบ่าเดี๋ยวนี้เป๋นยุคของสูงวัยดอกเนาะ ยุคของคนเฒ่านะ คนเกิดคนหนุ่มมันบ่ค่อยมีอะ หลวงเอ้ย คนยังบ่เกิดกัน ก็มันบ่เกิดอะ แต่ว่าคนตายนี่หนักนะ ศรัทธา แล้วบ่าเดี๋ยวนี้มันจะสู่ยุคของคนตี้สูงอายุ อย่างตุ๊ลุงนี่ก็เฒ่าก็ มันเฒ่า มันเฒ่าแต่ก็หาเนาะ หนุ่มอยู่นี่ โอ้ ก็ได้เป๋น สว. แล้วก็ตุ๊ ได้เบี้ยเลี้ยงแล้วก็ มันจะเบี้ยยังชีพ อ่ะ ก็เอาข้อ 15 ไปเลย เดี๋ยวทำจบ เดี๋ยวเตียดธรรมอยู่นี่ ข้อตี้ 15 ไฟบ่ได้ฮ้อน ถ้าเฮาบ่เอาโตเฮาเข้าไปใก้ไฟ ตุ๊กข์ใดๆ ก็บ่ทำหื้อเฮาหนัก ถ้าบ่าเฮา ฮู้จัก แล้วเฮาบ่เอาใจ๋ใส่ไปแบก นี่ บ่เอาใจ๋ไปเข้าไปแบก เฮาแบกก็หนักอะ ศรัทธาเนาะ ไฟมันฮ้อนเนี่ย แล้วเฮาบ่ต้องไปใก้มัน มันฮ้อน ข้อตี้ 16 กำลังใจอาจหาได้จากคนรอบข้าง แต่ความเข้มแข็งเฮาต้องสร้างขึ้นมาเองเนี่ย ออกกำลังพ่องเน่อหลวงเน่อ ออกกำลังพ่อง ว่ากิน กินแล้วก็นอน แต่ปิ้นง่อยนะ ข้อตี้ 17 บางครั้งกำลังใจนอกจากจะมีไว้หื้อใผๆ ก็ต้องเก็บไว้หื้อตั๋วเองตวยนะ กำลังใจนะหลวงนา ข้อตี้ 18 เมื่อตัดสินใจแล้วก็จะเดินไปข้างหน้า ก็อย่าหวั่นไหวกับปัญหาที่จะต้องพบเจอ มันจะมีมันอะ ปัญหานะ ศรัทธาญาติโยมตังหลายเอ้ย ปัญหานี่มันจะมีหมดอะ ข้อตี้ 19 คุณมีปัญญาจะผ่อหันโอกาสในทุกๆ ปัญหา แต่คุณขาดปัญญาจะมองหันปัญหาในทุกๆ โอกาส นี่ โอ้ เดี๋ยวก่อนเน่อ ไปฟังโทรมาเตือนเน่อ ตุ๊ลุงอ่านในไลน์อะ เอาข้อตี้ 20 นะ มันมี 21 ข้อนะ ของแม่จันเรือนใส ทุกครั้งตี้เฮาบ่เข้าใจ๋กั๋น บ่ผิดตี้จะโกรธ แต่ผิดตี้ว่า โอ้ ขอโทษเน่อ อัน สมมุติว่าเป๋นผัวเป๋นเมียกั๋นนะ เอ้า วันนั้นเปิ้นก็ใค่หนักไปหน่อยเน่อ มันไห้ไอ้อื้อมาเนี่ย ก็อัน ระงับยับยั้งใจ๋บ่ได้นะ อันนั้นมันใจ๋อ้ายนะ วันนั้นมันเป๋นใผบ่ฮู้นะ มันใจ๋เปิ้นได้นะ อันนั้นน่ะ ขอโทษนะ กำว่าขอโทษนี่นะ มันจึงผ่อนคลายเลยนะ ศรัทธา หื้อฮู้จักขอโทษใจ๋กั๋นเน่อ นะ แต่ไปอัน เปิ้นเรียกว่าหยังก่อ แต่ไปอันมานะถือโต ถ้าอยู่ด้วยกั๋นได้ขอโทษ ข้อสุดท้ายไปเลย ข้อตี้ 21 จงเป๋นคนดี คนเก่ง แล้วก็มีความสุข แค่นี้ก็เป๋นคนโดยสมบูรณ์แล้ว จบ ศรัทธาญาติโยมตังหลาย ขอบคุณสิ่งดีๆ ข้อคิดดีๆ ของแม่จันเรือนใสจากเวียงตะก๋านเน่อ เอาละ ตอนนี้ไปตุ๊ลุงจะเทศน์ธรรมลักษณะคนเฒ่า คนเฒ่าตี้ว่าไปนี่นะหลวง บ่ใจ้คนเฒ่าบ้านเฮาเมืองเฮาเนี่ย ปู๊น ต่างประเทศ แต่คนเฒ่าดีๆ นี่มีบ้านเฮานี่กะนะ อาจจะเป๋นจะได้ เอ้า อัน ขอบคุณหนานอ้ายแพร่ปลูกอะ มาอาราธนาธรรมกั๋นเหรอ ยันตุนิมิตตังอาราธนังกะโรมะ โห อาจารย์ อันนี้มันคาถานอนหลับนี่ เอาแต่เลย เอาใหม่ เอาใหม่ ป้อหนานอ้าย ป้อหนานอ้าย เอาใหม่ นิพพานัง เยนะกะลัง ละมัง เยนะกาสายัง ปะณิโตตัง โนมะกัง อุทิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนังกะโรมะ ฟังไปหลับไปนะหลวงเน่อ ธรรมเปิ้นมีเจ้าภาพนะ ศรัทธาก็เดี๋ยวก็มาอ่านจื้อเจ้าภาพเนาะ เดี๋ยวก่อน เดี๋ยวก่อน อ้าว ตุ๊ลุงจะเทศน์ธรรมก่อนเน่อ ประมาณสัก 10 กว่านาที ยาวเหมือนกั๋นเน่อ ตึงสองหน้าติมหมดอะนะ ถ้อยห้าก่อนเน่อนี่นะ ห้าถ้อยต่อใบอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง จีเว ตุสีโล อัสสะ มะหิโต เอกะหัง จีวิตัง สะโย สีละวันตัสสะ ชายิโน ติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าเป๋นประธาน ผู้มีใจ๋บานจมจื้น ยกมือยื่นฟังธรรม จุ่งดาจ๋ำแต่ตน ติดสืบสนตวยไป จักจะไขกล่าวจี้หื้อแจ้ง ตี้หันหลายยังคนหญิงจายแก่เฒ่า ต๋ามต้านเฮาไขปันต๋ามได้หันแลฮู้ หากมีอยู่นานาม และต๋ามพระองค์กำตี้ไว้เตสนาไว้เป๋นต๋ารา ขอศรัทธาใหญ่น้อยอดใจ๋ก้อยฟังไปบัดนี้แด่เต๊อะ อิทะโลเก มนุสสา อุปปันนา คนเกิดมาพร้อมหน้าในโลกละโลกี จักนับมีหลายแลนับบ่แป๊สังขยา มีพยาแจ้งจอดบ่กึ๊ดลอดตังบุญ บ่มีกุณใหญ่น้อย จักจ่องห้อยในต๋นเต้าเมาวน คำเจ้าเลี้ยงลูกเต้าและหลาน จุมอาจ๋ารย์กล่าวว่าแก่ว่าคน ว่าเป๋นคนแก่ชรา ย้อนอายุวาสาหลายหลาก ย้อนจุผู้หากเล็งหันแลนา ส่วนว่าคนใดนั้นเล่าบ่แก่เฒ่าชรา หรือเป๋นเด็กขาน้อยอ่อน ฮู้แจ้งบ่อนกองดี พยามีองอาจจบฉลาด สิปปะสัปปะ สัปปะสิปปะ นักปราชญ์จ๋ากล่าวแก่ว่าเป๋นคนแก่ ซ้ำเมื่อกั๋นว่าเถิงตั๋วมันน้อยอ่อน เต้าว่ามันแก่ย้อนสิปปะคุณแลนา ส่วนอันว่าคนใดนั้นเล่าเป๋นเต้าเจ้าปาลา หรือธิดาน้อยนาฏโอรสราชสายเมือง แห่งเต้าบุญเรืองเจ้าฟ้าผาบแผ่นนาเวียงใจ๋ แม้นว่ามีวัยยังหนุ่มเนาบ่หลายขวบเข้าวาสา ผู้เกิดจะกล่าวแก่ว่าเป๋นคนแก่เจียงคาน เหตุเป๋นวงศ์วานเจ้าจ้างคนกล่าวอ้างยอคุณแลนา ตี้นี้จักจะวรรณนาจะเล่าเถิงคนแก่เฒ่าชรา ผู้เกิดมาเมินมากอาจ๋ารย์หากกฎหมาย คือว่ามาได้แก่คนเฒ่าหูไวได้ดอก คนเฒ่าศอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจานนะ เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงลี เฒ่าติดนาตีแม่กวาง ทาตังต้าตังหนองวาง เฒ่าว่าลูกจังหลานไหน เฒ่าหยาบหลายทาลน เฒ่าเมาวนแก่แก้ว เฒ่าหมากแก้วสกา เฒ่าตัณหาโลภใหญ่ เฒ่าควายไห้งัววาย เฒ่าจะได้อวดรู้ เฒ่าลิงรู้ตวยลม เฒ่าใจ๋ขมปากม่วน เฒ่าว่าถูกทวนกองธรรมนา เฒ่าใค่นำตั๋วรอดเวียงแก้วยอดเนรปานนะ เฒ่าหลายประก๋านนี้ไส้จุ่งจ๋ำไว้ในใจ๋ จักจะไขกล่าวจี้หื้อแจ้งตี้ต๋ามราย อันว่าคนเฒ่าหูไวนั้นไส้ คือหากมาได้ยิ่งจายอายุหลาย แต่เล่าหูบ่เข้าตางธรรมนะ เฒ่าไขกำมาร้องเป่า ต้านขา ต้านไขกำร้องเป่า หื้อเข้าสู่ดาวอาราม จี้เตียนต๋ามธูปตาย นบน้อมไหว้ปู๋จาฟังธรรมเตสนา โอวาทรับศีลอาจเจียงคาน หรือว่ากระตำก๋านเพียวกวาดเพียวว่า ยังข่วงแก้วเจียงจี สร้างกุฏิมีบ่อน้ำนะ วิหารพร่ำศาลา มันก็มาจ๋าตอบตาว่าก๋านบ้านข้ามีหลาย ตังงัวควายเป็ดไก่ ตังก๋านไร่และก่อก๋านนา จักตุมลายินยากโยม มันหากสูญหาย ลูกหลานหลายยังแถวก็มันก็ไปแอ่วแดนไกล บ่มีไผสักผู้จักเฝ้าอยู่เกหา การจักไก่กาเตียวต้องเข้าไปสู่ห้องอาราม ใจ๋บ่ต๋ามตั๋วเก่าจักได้บุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อลาวันลุนก้อยกระตำบุญก่อสร้างหื้อป้านปอถมนา มันมักเต้าว่าจ๋าได้ได้ปางเป่าห้ามบ่หัน ก่อสร้างบุญได้ยามต้านไขกล่าวถ้อยว่ามีปอยมีจ้อยมีซอ มันก็ปอสามันใจ๋มันปอเหอสัว รีบหลั่งลู่ตวยไป มีก๋านใดละไว้คดเข้าไกลวงใน กั๋นว่าบทใดแจ้งถี่ถูกตัดตี้ใจ๋ตน ตบมือสาสนโห่ร้องเสียงมีก้องอานา เฒ่าหูหนาฮึกหยาบ ธรรมบ่สาลาบเถิงหูไป บ่ไปจูอาวาสมาเปื้อสันนิบาตฟังธรรมนะ เต้าว่าลงลำอ่วงของอยู่แต่ห้องเกหา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนหู เป๋นคนเฒ่าหูวายแลนา เฒ่าดอมใด เฒ่าใดดอกนั้นใส่ต้านว่าไว้เป๋นหมายว่านับมามีหลายบ่ผ่อนนา ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าย้อนมาเกิดมานาน ธรรมบ่ปานของค้าง ค้างของอยู่ในห้องหัวใจ๋ ศีลดวงใสห้าแปดบ่กดแขวดในตน เต้าเมาวนเลี้ยงไส้บ่กึ๊ดไขว่อเวจี ต้านไขว่าจีกะอู้หื้อได้ฮู้ศีลธรรมนะ ก็มาไขกำข่มแป๊ว่ากวยบ่แก่เถิงตัน จักปกปัน จักปกปันอุกไว้ บ่อาจสุขได้ดังใจ๋ กั๋นว่ากิ๋นลงไปยินยากฝาดติดปากนานำ กองศีลกองธรรมนั้นใส่ต้านบอกไว้หลายประก๋าน คนสมปานบ่แก่อย่าได้แสแสวงหา มันลวดลาสาประมาทบ่กึ๊ดขวาดตางบุญ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าได้ได้ นักปราชญ์หลายจี้บอกว่าเป๋นคนเฒ่าได้ดอกแลนา เฒ่าว่าศอกกอกมายานั้นก็คือคนชราแก่เฒ่าบ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวก็มาปองงอกปานดำแดงออกพับตน จะยังเมาวนเล่นแอ่ว กับบ่าวแถวใจ๋ลำ หันสาวงามน้อยอ่อน หันสาวงามน้อยหน่อ ก็อยากกิ้วล่อมายา แสงไขว่าจ๋าต่อต้อยมีบ่น้อยนานา กั๋นว่าสาวเครื่องการ้องด่า มันก็บ่ขดกาเครื่องขี้ ซ้ำมาใจ๋ดีจื้นสู่ โห่ร้องอยู่เนืองนานละ บ่กึ๊ดหันตั๋วเก่าว่าเกิดลา ว่าบ่กึ๊ดเล่าเถิงสังขาร ศีลและตานมากน้อย ก็บ่จองฮอยตั๋วมัน จักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา แล้วก็เฒ่าต่อไป คือว่าเฒ่าปาลาหมาเห่ากึ๊ดนา คือคนเฒ่าเมากิ๋น คือว่าเป๋นคนเฒ่าเมากิ๋น เต้าเมาวินบ่เหือด ใค่อยากกิ๋นนาซาลาบเลือด ป่ายำลูกเมียกาตำแต่งไว้ ยังตำบ่าเขือและจอผักกาดและจอผักปังมาบอกว่าไม่นานนา มันซ้ำมาจ๋าเสียงอะ มันละจ้ำมาบ่อนนาเลี้ยงสายอะ มันว่ากิ๋นบ่ได้กายขอกิ๋นนะ บ่ปอถูกโรค มันจั้งลุโจกเวทนา ก๋านต้านจ๋ากล่าวต้านว่าจิ๊นมีบ้านอยู่แดนใด มันป้อยมีใจ๋จื้นซูแล่นไปสู่เร็วปันนา จุมหมาหันเห่าสาว ต๋ามแดนดาวมันไป ต๋ามแดนดาวมันไป คนไก๋ไก๋น้อยใหญ่ ปอจ๋ำได้สัญญาว่ากำจุมหมาเห่านั้นนา กั๋นว่าจุมหมามันเห่า เตียงมีปู่เฒ่ามาจู เปื้อว่าผ่อดูจิ๊นเนื้อ ต๋ามใฝ่เอื้อมมาใจ๋มันนา เงินบ่ตันแปะไว้ ก้อยจ่ายใจ๊ไปลุนส่วนตั๋ว ส่วนตางบุญน้อยใหญ่น้อย บ่ใฝ่ฮอยถามหา เฒ่าปาละหมาเห่ามีดังนี้ เล่าเป๋นหมายแลนา เฒ่าคุบเข่าก๋างจาน ก็คือเฒ่าเจียงคานจู้ผู้ อันตั้งอยู่ต๋ามธรรมใจ๋ บ่ดำฮึกหยาบ บ่กระตำบาปสามัญ สอนลูกหลานลูกเต้า ต๋ามแบบเบากองดี ยามเมื่อเดือนจี๋ปี๋ใหม่มารอด ควายเติงตันเข้า ปากั๋นมาเฝ้าขาบก้มเกล้าขอสุมา ด้วยบุปผาดวงดอกไม้ ของเครื่องใจ๊ครัวใบ ต่างอาลัยใฝ่ฮอย บ่ละป่อยวางลา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนเฒ่าคุบเข่ากลางจานแลนา เฒ่าติดหลานน้อยอ่อน อยู่แต่บ่อนเกหา คือคนจะลาแก่เฒ่า ตุ๊กค่ำเจ๊าแลงงาย บ่ผันผาย ลาพรากออกไปจากเรือนตน ย้อนมาวนจ่องฮอยรักหลานน้อยญิงจาย หันคนหลายเตียวต้องเข้าสู่ห้องอาราม แสงยาไขกำงามต้านต่อ ออกปากล่อไขปันว่าป้อแม่มันบ่อยู่ ไปเยียะก๋านอยู่แดนไกลต๋า ข้าก็ได้ลุมลาอยู่เฝ้าเลี้ยงลูกเต้าแตนมันตี้แต๊ เฒ่าติดหวันนั้นหลานน้อย อย่าใจ๋จ่องฮอยเด็ดขา จักไปว่ายินยาก ย้อนว่าเฒ่าหากติดหลาน ใจ๋บ่ปานกึ๊ดไขว่ จักไปไหว้ฟังธรรม หันคนหนำหนุ่มเฒ่าไปฟังธรรมเต้าลวงหลาย ยินละอายจาวหมู่ เอาหลานไปเป๋นกู้ตวยไป หื้อหลานนาเตียมใจ๋ร้องไห้ แล้วก็มาแซงโขดไม้เคืองกา รีบไกลกลารีบมา ลาจาวหมู่หนีมาสู่เรือนตน เฒ่ามาวนดังนี้ ก็จื้อว่าเฒ่าติดหลานแลนา เฒ่าติดดงดาน ต่อไปเป๋นเฒ่าติดดงดานนั้นโสด คือเฒ่าว่าใจ๋โหดปาลา แบกปืนยาหน้าไม้ แอ่วซอไซ้ดงขวาง ยิงฟันกวางดาป่า สัตว์ป่า ตังนกล่าบินบนใส่ ขาตั้มยนหอกหาว ไปจูด้าวดงนา นำสัตว์นานาค่ำเจ๊ามาเลี้ยงลูกเต้าเมียแปง บ่กึ๊ดแยงตั๋วเก่าอันแก่เฒ่า ตังวันกันดับขันธ์ม้วยมอด เตี้ยงบ่รอดอบายแลนา เฒ่าติดนาตีต้าตางตังบวกกว้างหนองวัง จักไปจักเป๋นตุ๊กขังเอาไม้ ในโลกใต้สงสาร วิบากปานตอบสาย บ่ได้ป๊นง่ายดีหลีแลนา เฒ่าลูกจางหลานนาย ก็คือหากมาได้เฒ่าสวกาทาโลนนา ด่าลูกหลานตนบ่ขาดใจ๋ เฮาหาดปาลาหันนา สังผิดต๋าต่อถ้อย ก็ปากำมาปากย้อยจ๋าหลายด่า ตังงัวควายเป็ดไก่ พดมาใส่ปุตตา จุเวลาค่ำเจ๊า จุคาบเข้าแลงงาย ไผบ่แฝงอยู่เฝ้า ย้อนว่าคนเฒ่ากาลี ลูกหลานหนีลี้ซอน ไปอยู่บ่อนไก๋ต๋า คนนานาบ่ฮู้ก็ กล่าวอู้เตียนขวัญว่า ลูกหลานมันน้อยใหญ่ บ่กึ๊ดใคว่เถิงกุณ ตี้แต๊เป๋นเฒ่าทารุณหยาบร้าย ลูกหลานนายหนีลาแลนา เฒ่าหยาบร้ายทารุณ คือหากมาได้เฒ่าบางคนนั้นไส้ บ่กึ๊ดใคว่สัญญา บ่พิจารณาตั๋วเก่า ว่าตั๋วแก่เฒ่าตังวันละ บ่กึ๊ดฝันตางรอด ตุ้มละต่อศีลธรรม เต้ากระตำบาปกา คือค่ำฆ่างัวควาย ฆ่าหมูขาย เลี้ยงไส้ตังเป็ดไก่ปูปลา บ่คุ้นนาใฝ่ฮอยยา ยังสัตว์ใหญ่น้อยเตียวดิน บ่อาจิณกึ๊ดรอด ยังเวรขอดปาปกรรม มีใจ๋มืดดำฮึกหยาบขมขนาบราวี เบียดเบียนขวีปี้น้องตังคนร่วมมาห้องโลกา นักปราชญ์จ๋าบอกไว้ว่า เฒ่าบาปใบ้ทารุณแลนา เฒ่าทารุณแก่แก้ว ก็คือหากมาได้แก่คนนา คนแก่แล้วนำนา ผ่อกายาก็มาหดหู่ปาก ฝาปากจ๋าฟู่บ่มีฟันนา มีใจ๋ผันแต่เหล้ากิ๋น บ่กึ๊ดเข้ากองธรรม กิ๋นเหล้าหนำบ่หย่อน เอาเด็กน้อยอ่อนเป๋นสหาย แอ่วพานพายขึ้นล่อง จ๋าหัวล้องเนืองนัน จุมคนหันจี๊บอกว่า เป๋นคนเฒ่าสอกกอกหนังลาย เกิดเมินหลายเสียเปล่า กึ๊ดแต่กิ๋นเหล้าไออือเมายา ปาเด็กขาม่วนเล่นนา เรียกว่าคนเฒ่าแก่แก้วเมาวินแลนา เฒ่าหมากแก้วสากา นั่นก็คือคนเฒ่าจารา เฒ่าแก่บ่ใจ๋พัดแผ่เมาวน ก๋านเรือนต๋นละไว้บ่ใส่ใจ๋โทษธรรมนา สว่างต๋ำมาหนีแอ่วเล่นหมากแก้วสากา ตั้งหูต๋าดาฟัง ยังข่าวศพอยู่ด้าวแดนใด งานมีไหนใค่ฮู้ใคว่ บ่ว่าใก้และไก๋ รีบเร็วไปแอ่วเล่นหมากแก้วปันพนัน จับรางวัลก็ได้ปอเลี้ยงไส้ก๋ายา จับรางวัลนั้นนาป้ายก๊าน ก็มาขายของตี้อยู่ตางบ้านตวยไป ลูกหลานก็มาหนีไก๋แหนงหน่าย เมียก็มาป้ายหนีกะหายหนี เข้าของมีน้อยใหญ่บ่เว้นไว้อันใด ลากนำไปบ่จาเปื้อต่อต้าปันพนัน ของจุอันอันใหญ่น้อยก็มากากาดก้อยหายสูญ ปางไปลุนเมื่อลา บ่มีเสื้อผ้าติดตั๋วนั้นแลนา เฒ่าตัณหาโลภใหญ่คือหากมาได้ คือเฒ่าพร้อมใคว่เงินคำ มีกู้อันกู้อย่าง เข้าของนำหลายแล ก็บ่เอาแผ่เตตานะ ตังอาหารค่ำเจ๊ากิ๋นแต่ข้าวบัดดาย จิ๊นป๋าหลายกองกาด ก็บ่ซื้อมาขาดแกงเถิง ก็บ่กึ๊ดขวาดจาเถิง เต้าลำเปิงซอไซ้ หาเข้าของไว้ถมนา ก๋านวัดก๋านวาก่อสร้าง ก็บ่ใฝ่อ้างออกถวาย ย้อนวิบากหลายปางก่อนมาไล่ต้อนตวยตัน ยามดับขันธ์มวยมอด ก็บ่ได้ก่อตวยไป หื้อสูญหาย หื้อลูกละสายใจ๋ปี้น้อง มาโจทก์ฟ้องตกปันบิดแบ่งกั๋นจ้วยใจ๊ หมดเสี้ยงใคว่ดีหลีตั๋วต๋ายเป๋นผีตกถ่อย บุญบ่ห้อยตวยไป เตี้ยงผานจ๋ายต่ำจ๊า ยามเกิดจาติหน้าไปลุนแลนา เฒ่าควายให้งัววาย คือหากมาได้เฒ่ายักษ์ผีพายใจ๋เผต บ่ฮู้สังเวชคุณนา บ่มีเมตต๋าก่อเกื้อ บ่ใฝ่เอื้อกองธรรม มีใจ๋มืดดำหยาบจ๊า กระตำบาปกาเหลือหลาย ฆ่างัวฆ่าควายบ่เหือด มือเปื้อนเลือดตังวาละ ใจ๋มันตันใบบอด บ่กึ๊ดรอดหันคุณงัวควาย หนุนจักรลากเข้าของมากนำนา ตังไถนาสวนใหญ่ ก็บ่ว่าไกลและไกล มันป้อยมีใจ๋กำเศร้า ว่าข้าเลี้ยงลูกเต้าเมียตน จับลางคนนั้นสะเยียะนา ไขว้บัวละมวล ก็มาจักจวนเจ้าหมู่ข้า ข้าไขว้สู่ซุมกั๋น บ่กึ๊ดหันตุ้งกว้าง มิว่าไขว้จ้วยสร้างเผื่อไถ่กำจังไรหยาบร้าย เตี้ยงตอบซ้ายตวยตันแลนา เฒ่าว่าจะได้อวดฮู้ ก็คือหากมาได้เฒ่าขี้อู้จ๋าหลาย ฮู้อบายหลายแล ฮู้จูแง่ประก๋าน ฮู้ตางนิพพานจั๊นฟ้า ฮู้ก๋านโลกลานานา ฮู้ตางยาวิเศษศาสตราเพศอาคมนะ จะบ่สมกำปาก ตั๋วมันหากหนีไกล ต้านจะไขกะอู้ว่ามันบ่ฮู้จุประก๋าน มันว่ามันฮู้จุประก๋าน บอกต้านใส่บาตร ตั๋วมันหากขาดเป๋นปี ศีลดวงดีห้าแปด บ่ได้กดแขวดกับต๋น เต้ามาวนหนุ่มเฒ่า เต้าว่าบอกคนหนุ่มเฒ่า หื้อลูกเก้ากอง หื้อลูกเก้าขี่ยา ตั๋วมันนั้นนา หนีห่างเป๋นเฒ่าเป่าว้างได้ได้แลนา เฒ่าลิงฮู้ตวยลม คือหากมาได้เฒ่าว่าบ่สมกับเฒ่า บ่กึ๊ดเล่าพิจารณา บ่มีพญาสันส่อง หื้อแม่นจ้องกองดี ไขว่าตี้บอกเหตุว่าเป๋นว่าต๋นวิเศษมีไหน ก็บ่ว่าไก๋และไกล รีบสะใสไปปันยอมือผันขาบไหว้ขอโจคลาภใหญ่นานา ข่าวน้ำยาบ่อแก้วเกิดขึ้นแล้วแดนไกล ก็รีบไปกิ๋นอาบ หื้อสาลาบอินทรีย์เปียตี้มีดังเก่า ลวดไปเป่าเสียสูมนา เฒ่าว่าคนเฝ้าขุมน้ำบ่อ เงินนาตั้งต่อเป๋นกอง คนขายของตี้ไกล ล้อมเงินได้นำนา ตังลดราเข้าออกเงินนาล้นถอกเหลือทง เฒ่าจีดง หันจีดงต่างนาก็ไป หันจีดงต่างนามาอยู่ป่าแดนใด ก็รีบเร็วไวไปไว บ่กึ๊ดไขว้สังกา ว่าสมัยนี้นาผ่อยากจีร้าย ก็หากยังมีลางเตื้อหนี ลางเตื้อก็มาหนีต้องปาย ย้อนว่าโต้ษร้ายกวนเมือง เอาผ้าเหลืองมาตุ้มปาดใจ๋ ห้าวหาดมัวดำ ส่วนว่าจีทาลงธรรมนั้น เราก็มีมากเต้านำนา ควรพิจารณาหลายตัง หื้ออย่าได้ฟั่งยอกุณ คนมาหนุนสุยยุ หื้อหลิ่งฮู้มัวเมา ตั๋วกำตวยกำเขาโลมเล้า จื้อว่าคนเฒ่าเมาลมแลนา เฒ่าจะขมปากม่วน คือหากว่าเป๋นคนเฒ่าอ่อนอ้วนวอนใย อู้อ่อนอ่อนวอนใย จ๋ากำใดจื้นจอย ฟังอ่อนอ้อยวอนหู บ่ มึงกูนั้นบ่กล่าวว่าเปื้อนอกเน้าใจ๋คน ส่วนว่าคนนั้นเล่า ส่วนใจ๋ต๋นนั้นเล่าว่าดำกำเศร้าปานผีกำบ่มี แต่ก่อนเจ๊นปู่หม่อนสอนปั๋นว่า คนเฒ่าปากหวานคนโสมนะ นรกบ่มไว้ในแลนา เฒ่าถูกทวนกองธรรม เฒ่าใค่นำตั๋วรอดเวียงแก้วยอดเนรปาน คือเฒ่าใจ๋หวานจื้นจอย อยู่ต๋ามถ้อยกองธรรม ปาปกรรมน้อยใหญ่ละเว้นไว้เสียไก๋ ใค่กำใดออกปากบ่เว้นจากศีล ถ้าบ่เว้นจากเสียศีล เต้ามาวินใค่รอดเวียงแก้วยอดเนรปาน หมั่นหื้อตานใส่บาตร บ่เว้นขาดตางบุญ จักจูงหนุนลูกเต้า ตังเจื้อเผ่าวงศา หื้อมีศรัทธาผ่องแผ้ว เจื้อคุณแก้วเจ้าตังสามประก๋าน ศีลแจ้งขันคุณใหญ่กดแขวดไว้กับต๋น บ่เมาวนวันไหวหวั่น ดังใจ๋ตั้งมั่นสันติ บ่ลาหนีพระเจ้า ตังพระธรรมเจ้าพระสงฆ์ สามพระองค์นี้ไส้เกื้อแก้วเจ้าใหญ่สามประก๋าน คนสงสารใหญ่น้อยยึดจ่องห้อยกับต๋น บ่ทะลนลำบากก๋านต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเจยบาน คนมีศีลเจียงคานมั่นเตี้ยง ใจ๋บ่บิดเบียนเฟือนไหว แม้นมีวัยหนุ่มเนา ย่อมผาเสริฐกว่าคนแก่เฒ่าตังหลาย ต้านดั่งพระบุญผายตี้ไว้เตสนาไว้เป๋นต๋ารา ว่า โย จะ วัสสะ สะตัง จีเว ดังนี้เป๋นเก๊า ว่าคนเกิดมาวันเดียวนั้นน้อยอ่อน มีศีลบ่ผ่อนเสียต๋น บ่เมาวนไหวหวั่น ตั้งใจ๋มั่นหันธรรม พระองค์คำต๋นผาเสริฐ ว่าเป๋นผู้ล้ำเลิศเหลือหลาย กว่าญิงจายแก่เฒ่า อายุ 100 ขวบเข้าวัสสาแลนา นิฏฐิตกิริยา อันกล่าวแก้ไขยังลักษณะ คนแก่คนเฒ่าก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมมันยาวไปหน่อยเนาะ ลักษณะของคนเฒ่า เฒ่าหูไว เฒ่าไดดอก เฒ่าศอกกอกไม้ยา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน ก็เหมือนกับป้อออกศรัทธาเนี่ยเด้อ เฒ่าลูกหลานฮัก จบลงไป ลักษณะของคนเฒ่า ธรรมบ่าเก่าเล่าไว้เนาะ อ้าว เมื่อว่าฟังธรรมจบแล้วก็เอาปอนกั๋นตึงหลวงตึงหลายกั๋นเด้อ เอาปอนกั๋นตึงหลวงตึงหลายกับป้ออาจ๋ารย์ป้อหนานวิลาส แม่น้อย จุ่มเขียว เปิ้นเป๋นมัคนายกปุ้นวัดเกาะคาหนองโบ เปิ้นเป๋นคนหนองโบ พร้อมครอบครัว ทำบุญตานธรรมอุทิศบุญกุศลไปหื้อป้อสม แม่แปง จุ่มเขียว แล้วก็ป้อเนือง แม่ตุมมา ดวงจินา พร้อมกับญาติปี้น้องตี้เปิ้นล่วงลับดับขันธ์ไปทุกดวงวิญญาณเด้อ เอาปอนนี้กั๋นเด้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอา ตอนนี้เลยพักเบรกมาหน่อยเนี่ย พักเบรกนิดหน่อยเนาะ เดี๋ยวจะมาเล่านิทานหื้อศรัทธาได้ฟังกั๋นกำนึ่งก่อน ลุกกั๋นได้แล้วก้า 4 โมงป๋ายแล้ว นึ่งข้าวเป่าไฟ ทำสำรับกับข้าวจะไปวัดไปวา วันนี้ 11 ดับเน่อเจ้า เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกจิบน้ำจิบหนอง เตียวไปเตียวมายืดเส้นยืดสาย แล้วก็มานั่งอู้ต่อกั๋นไปชั่วโมงตี้สอง เลยเวลาชั่วโมงตี้สองมาละนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็บริหารเวลาโดยตุ๊ลุงยอง ก็ได้มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ในเจ๊าวันนี้เป๋นวันศีลเน่อศรัทธาเน่อ ศีลใหญ่ศีลหลวง ตื่นขึ้นมาแล้วบ่ ลุกมานึ่งข้าวเป่าไฟ ทำสำรับกับข้าวหุงหาอาหารเนาะ จะได้ไปวัดไปวาทำบุญตักบาตรในวาระโอกาสวันศีลเดือน 11 ดับแล้วเน่อ วันนี้ก็เป๋นวันกำหนดกฎเกณฑ์ตี้เครือญาติปี้น้อง ป้อแม่ปู่ย่าตาทวดตี้มาเยี่ยมเฮา เป๋นเวลาเดินเปิ้นจะปิ๊กบ้านปิ๊กเมืองวันนี้แล้วเน่อ เจ๊านี้ใผจะไปตานส่งต้าย ส่งต้ายหื้อป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงก็แป๋งสำรับกับข้าวไปตานกับข้าวส่งต้ายเนาะ ส่งอุ๊ย เปิ้นว่าส่งต้าส่งยาย ปิ๊กภูมิลำเนาไว้เนาะ ปี๋หน้าเปิ้นจะมาแถมเมกะ อันนั้นก็เจิญเน่อ เอาละ ตอนนี้ตุ๊ลุงจะว่าอันนี้แถมกำเน่อ เกี่ยวกับคุณป้อคุณแม่เหมือนกั๋นนะนี่นะ เกี่ยวกับคุณป้อคุณแม่เหมือนกั๋นนะ เป๋นจาใด ก็ลองฟังผ่อ ซึ่งก็บ่ยาวเหมือนกั๋นนะ ลูกเกาะ ลูกกำ ลูกกล้วย ลูกแก้ว เปิ้นว่าความฮักของแม่ของป้อของแม่นี่เป๋นความฮักตี้บ่มีจืดจาง แม้ว่าลูกจะชั่ว จะเลว จะดี อยากดี มีจน พิกลพิการ อะหยังก็ต๋ามอะ ป้อแม่ก็ยังฮักลูกบ่เสื่อมคลายนะ บ่เสื่อมคลาย ตั๋วอย่างตี้แม่ตี้นอนเฝ้าลูกเนาะ สมมุติว่าลูกป่วยนะ ตี้โรงพยาบาล คนอื่นก็จะมา 2 วัน 3 วันก็มาเฮ็ดเตื้อนึ่ง แต่ดวงจิตดวงใจ๋ป้อแม่นี่เฝ้าอยู่หั้นตลอดเวลา ไอ้ว่าเจ็บป่วยก้านี่ บางเตื้อบางทีลูกไปติดคุกติดตาราง ก็บ่ใจ้ว่าเปียงติดคนเดียว เอาดวงใจ๋ของป้อของแม่ไปติดตวยอยู่ละเนาะ ป้อแม่นี่เป๋นห่วงลูก หื้ออภัยลูกเสมอนะ มีกำกลอนแถมหน่อยนึ่งว่า ดวงใจแม่สะอาดแท้กว่าทุกสิ่ง ดวงใจแม่สะอาดยิ่งกว่าสิ่งไหน ดวงใจแม่สะอาดเกินกว่าสิ่งใด ดวงใจแม่มีไว้เพื่อลูกเอย นี่ อู้เถิงความฮักของป้อของแม่สามประก๋านนะ โดยเน้นข้อตี้สามนี่ ศรัทธา ว่าลูกทำชั่ว ทำหื้อป้อแม่นอนต๋ายต๋าบ่หลับอีโด โดยมีกลอนความหวังของป้อแม่ประกอบไปตวย แต่อันนี้เอาตุ๊กข์ของป้อของแม่สามอย่างกั๋นเนาะ ความตุ๊กข์ของป้อของแม่มีสามอย่าง หนึ่ง ตุ๊กข์เพราะว่าบ่มีลูก สอง ตุ๊กข์เพราะลูกต๋าย แล้วก็สาม ตุ๊กข์เพราะลูกชั่ว ลูกบ่ดีบ่ดักนี่นะ แล้วเปิ้นว่าความหวังของป้อแม่ เปิ้นจะหื้อกำกลอนเปิ้นว่า ยามแก่เฒ่าหวังเจ้าเฝ้ารับใช้ ยามป่วยไข้หวังเจ้าเฝ้ารักษา ยามถึงคราวตายวายชีวา หวังลูกยาช่วยปิดตาเมื่อยามตาย นี่ อันนี้เป๋นกำกลอนเปิ้นเน่อ ศรัทธา เปิ้นอธิบายว่าจ้วยปิดตาเมื่อเวลาต๋ายนั้นก็คือเมื่อลูกทำดี มีความฮักสมัครสมานสามัคคีอยู่ในวงญาติปี้น้องเอ้ยเนาะ บ่บาดหมางกั๋น บ่ผิดพ้องหมองใจ๋กั๋น แม่ป้อก็สบายจื้นอกจื้นใจ๋ ก็บ่ต้องคอยไปเป๋นห่วงกังวลหยังละ เรียกว่านอนต๋ายต๋าหลับ นี่ ลูกมีห้าอย่างแถมแล้ว หนึ่ง ลูกแก้ว สอง ลูกกะ สาม ลูกกา สี่ ลูกเกาะ ห้า ลูกก๋วย ดู มีห้าอย่าง ข้อนึ่ง ลูกแก้วนั่นก็หมายเถิงลูกตี้จั๊นดีเนาะ ลูกแก้วนี่นะ ลูกหัวแก้วหัวแหวนนี่ลูกจั๊นดี ลูกเตวดาแต๊ๆ มีก้าประดุจแก้วต๋าดวงใจ๋ของป้อของแม่ มีแต่นำความชื่นชมและความจื่นอกจื่นใจ๋หื้อกับป้อกับแม่ จัดว่าเป๋นลูกอภิชาตบุตรนะ ลูกนี้ดีนะ อภิชาตบุตร ลูกตี้สองคือลูกกะ นี่ ลูกกะก็หมายเถิงลูกตี้มีความกตัญญูกตเวที ฮู้คุณตอบแตนบุญคุณ บ่สร้างความชอกช้ำใจ๋หื้อกับป้อแม่ บ่ทำหื้อความหวังของป้อของแม่พังทลายเน่อ นะ จัดว่าเป๋นอนุชาตบุตรนะ อันนี้ก็ดีนะ เสมอป้อเสมอแม่ อนุชาตบุตรนี่นะ ส่วนว่าข้อตี้สาม ลูกก๋านี่ ลูกก๋าก็หมายเถิงลูกตี้สร้างแต่ปัญหาว่ะนะ นำมาซึ่งความขื่นขมตรอมตรมแก่ป้อแม่ เป๋นโจ๋รปล้นสมบัติป้อแม่ว่าดู เผาผลาญตังตี้ป้อแม่นี่ยังบ่ต๋ายเตื้อนะ คล้ายกับเป๋นลูกก๋าตี้ปอบินได้ปีกกล้าขาแข็งเนาะ ก็กระพือปีกหนีไปปึ้งปาอาศัยบ่ได้ นี่ ลูกก๋านี่นะ ลูกตี้สี่นี่ลูกเกาะโด ลูกเกาะนี่ก็หมายเถิงว่าลูกตี้เลี้ยงบ่โตว่า เกาะกิ๋นกับป้อกับแม่จ๋นเถิงวันต๋ายปู๊น ซ้ำฮ้ายยังไปก่อกรรมทำแต่ความชั่ว จักนำหื้อป้อหื้อแม่เนี่ยไปเกาะลูกกง ไปเกาะลูกกงเยี่ยมในตารางดู และสุดท้ายคือลูกโก๋ยเน่อ ลูกโก๋ยนี่ก็หมายเถิงลูกตี้ชั่วโฉด ลูกบาปหนาว่ะนะ เกิดมาทำเตอก็ล้างผลาญป้อแม่ไป ปอค่ำป้อตี๋ป้อตี๋แม่ ฆ่าป้อฆ่าแม่ อันนี้เหมือนกับลูกโก๋ยเน่อ ตี้มันแตงปี๋ออกมา โผล่ออกมาแล้วบ่จ๊าบ่นั้นป้อแม่ก็ต้องต๋าย จัดว่าเป๋นลูกทรพี นี่ ลูกสามประเภทหลังนี่จัดเป๋นอวชาตบุตรเนี่ย เป๋นลูกตี้บ่ดี ตี้นี่ก็อู้เถิงก๋านตอบแตนบุญคุณของป้อของแม่ ก็คือทำหื้อป้อแม่เนี่ยจื้นอกจื้นใจ๋ บ่นำความชอกช้ำระกำใจ๋นะ เปิ้นตึงว่าเนาะ ยามแก่เฒ่านี่ก็ฝากฝังไว้ เอาจ้วยผ่อป้อผ่อแม่ เลี้ยงตึงก๋าย เลี้ยงตึงใจ๋นะ เลี้ยงก๋ายก็คือเลี้ยงผ่อกอยดูแลเปิ้น ตั้งแต่ข้าวป๋าอาหาร ป้อนน้ำป้อนข้าวนี่นะ เลี้ยงก๋ายก็ผ่อ แล้วก็เลี้ยงใจ๋ เลี้ยงใจ๋ก็เฮาก็ประพฤติดี บ่คบคนชั่วเป็นมิตรนี่นะ เป๋นเลี้ยงก๋าย เลี้ยงใจ๋ เลี้ยงก๋ายเลี้ยงใจ๋ แล้วก็ถ้าว่าป้อแม่เฮายังมีอินทรีย์ชีวิตอยู่ เฮาก็เลี้ยงเปิ้นโดยก๋าย เรียกว่าไปยื้อไปใจ๊ มีของกิ๋นอันใดดีลำ ก็เอาไปฝากเปิ้นนะ เปิ้นต๋ายก็เลี้ยงโดยก๋าย ถ้าเปิ้นต๋ายก็เลี้ยงโดยใจ๋ โดยวิญญาณ ก็เปิ้นล้มหายต๋ายจากก็ เฮาก็ไปตานโก๊ะข้าวโก๊ะน้ำหื้อเปิ้นก้า เอี้ยก่ะนะ ตานขันข้าวขันน้ำ อย่างบ่าเดี่ยวเนี่ยเป๋นวันสุดท้ายเนาะ วันสุดท้ายของป้อของแม่ ตี้เปิ้นได้ล้มหายต๋ายจากไป บางเตื้อบางทีนี่ เปิ้นก็อยากจะมากิ๋นกับเฮา กิ๋นกับเฮาคือว่าอุ่นใจ๋ว่าจะได้ขันข้าวสักขันจา เอี้ยเนาะ ขันข้าวขันน้ำ หื้อเฮาได้กิ๋น ได้เอาไปตานหื้อเปิ้นนี่นะ อันนั้นก็ศรัทธาญาติโยมเฮาก็หมั่นกิ๋นตานไปหาเปิ้นเนาะ วันนี้เป๋นวันสุดท้าย วันต่อๆ ไปโล ก็ต่อๆ ไปก็เหมือนกั๋นนะ ก็ทำไปได้ทุกตลอด อกาลิโก บ่จ๋ำกัดกาลเน่อ เอา ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญกั๋นเน่อ กับครูบาอาจ๋ารย์เนาะ งานก๋านก็จะมีมาอยู่ ข่าวด่วนมาก่อนเด้อศรัทธาเนาะ ข่าวด่วนมาก่อนเกี่ยวกับการมรณกรรม มรณภาพของพระคุณเจ้า ก็ตี้วันพัดตี้แล้วนี่ก็ขอแสดงความอาลัยกับท่านอาจารย์ ท่านพระมหาสุวรรณ สุวรรณโชโต อาจารย์มหาบุญธรรม มหาธรรมนี่เปิ้นแป้งอุด อายุเปิ้นได้อยู่ 52 ปีนะ เปิ้นพำนักพักอยู่ตี้ปุ้นจำวัสสาบ้านเกิดเมืองนอน ตี้วัดสันติวนาราม ตาลุกบ้านสันปุ้นนะ ตำบลหนองหล่องกั๋นเนาะ เปิ้นได้ละสังขารไปโดยวัย 52 ปี พรรษาเปิ้นก็ 30 ปลายกั๋นนะ เปิ้นก็เฮนปริญญาธรรมหยังบ่ฮู้เนาะ ศิษย์เก่าวัดพระเจ้าตูนหลวงนี่ ในอดีตตี้เปิ้น อันนี้ก็เปิ้นไปอยู่ตี้วัดหนองหล่องกั๋นเนาะ วัดตาจ้างหนองหล่อง เปิ้นเป๋นอาจารย์ใหญ่ เป๋นครูใหญ่เด้อ แต่ก่อนนี่โฮงเฮนเปิ้นมีหั้น โฮงเฮนตุ๊พระนะ ตุ๊ลุงจังไปก็ตึงไปปะเปิ้นอยู่หั้นน่ะนะ ท่านมหา เปิ้นเป๋นครูใหญ่อยู่หั้น แล้วก็มาระยะหลังนี่เปิ้นก็สุขภาพก็บ่ค่อยเอื้ออำนวย ก็ปิ๊กไปอยู่วัดบ้านเกิด ก็ตี้วัดสันติวนาราม ตาลุกบ้านสันเนาะ ไปอยู่กับใก้ๆ กับป้อกับแม่ปี้น้อง เปิ้นก็ได้เสี้ยงชีวิตไปเนาะ ปี้น้องละแวกใก้เคียง ลูกศิษย์ลูกหาก็ดี ใผฮู้ตี้ไหนก็ดี ก็ไปร่วมงานบุญเนาะ ในส่งสการตานขาบ เปิ้นก็กำหนดการเลยนะว่า เปิ้นจะประชุมเพลิงศพในวันอาทิตย์ที่ 6 วันที่ 6 นี่แหละเนี่ยนะ ฉะนั้นก็แถมบึดเปิ้นก็จะได้ตั้งศพบำเพ็ญกุศล จะมีสวดพระอภิธรรม เตสน์น้ำเตสน์ธรรมกั๋นกู้คืนกู้คืนเนาะนะ แล้ววันที่ 5 เปิ้นก็จะได้อังคารรัตนาสรีระร่างอาลัยดวงวิญญาณของอาจารย์ท่านพระมหาสุวรรณ สุวรรณโชโต อาจารย์ท่านมหาธรรมเนี่ย ขึ้นนอนปราสาทเมรุใหม่ แล้วก็จะได้ทำการฌาปนกิจในประชุมเพลิง วันที่ 6 เนาะ วันอาทิตย์นี่ 6 นี่นะ ก็ขอเจิญศรัทธาญาติโยมตังหลาย ป้อออกแม่ออกศรัทธาตังหลาย ไปร่วมในการส่งสการตานขาบในวันหลังเวลาดังกล่าวตวยเนาะ พระอธิการสุวิทย์ เรือตุ๊ลุงแก้ว ฝากประกาศมาเนาะ เจ้าอาวาส แล้วก็ตางเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ อันนี้เปิ้นเป๋นเจ้าคณะตำบลเนาะ ประธานในการจัดงานครั้งนี้ตวย แถมงานหนึ่งนี่ก็อาจารย์สมัครเนาะ อาจารย์สมัครนี่เปิ้นฝากประกาศมาตวยนะ เปิ้นมีในไลน์ อาจารย์สมัครก็หนึ่งในธรรมะคลายเครียดนะ ก็ขอน้อมถวายความอาลัยในการจากไปของท่านพระครูศรีปัญญาวิเชียรเนอะ อันนี้นะ บุญมา วชิรญาโณ อีกอะเนาะ เปิ้นก็เป๋นอดีตเจ้าอาวาสวัดหมื่นเงินกองอะเนาะ แม่นหยังกั๋นเนาะ วัดหมื่นเงินกอง ตั๋วหนังสือมันน้อย ต๋าตุ๊ลุงก็เปิ้นต๋าลายเฮ้ย อายุเปิ้นได้ 62 แต่เจ้านั้นท่านมหาบุญธรรมได้ 52 อันนี้ท่านพระครูเปิ้นได้ 62 พรรษา 41 อะดู ก็ขอแสดงความอาลัยตวยเนอะ เปิ้นอยู่วัด อดีตเจ้าวัดวัดหมื่นเงินกอง ตำบลผาสิงห์ ในเมืองเชียงใหม่ปู้นเนาะ ศรัทธานี่นะ ก็เลยประกาศหื้อศรัทธาได้ฮับทราบกั๋นเนาะ อยู่ใก้อยู่ไก๋ตี้ไหน ลูกศิษย์ลูกหาก็ดี ก็ไปร่วมทำบุญในการส่งสการตานขาบกั๋น ศรัทธา ครูบาอาจารย์เปิ้นก็ได้ละสังขารกั๋นไป เสี้ยงบุญ เสี้ยงบุญกั๋นไป ว่าคนบ้าน ว่าคนวัดเนาะ เมื่อนึ่งคราวก็ได้ล้มหายต๋ายจากกั๋นไป ก็เป๋นธรรมดา จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายก็เป๋นธรรมดา ไผบ่แคล้วคลาดไปไหนอะนะ เมื่อเถิงเวลาแล้วก็ต้องไปสู่ภพภูมิของแต่ละท่าน ฉะนั้นก็ศรัทธา ได้ส่งสการต้านขาบครูบาอาจารย์นี่ก็เป๋นบุญเน่อ เป๋นบุญแต๊ๆ ขอประกาศข่าวสารงานบุญแถมเนาะ ศรัทธา ก็ในวันตี้ 18 เน่อ ศรัทธาเน่อ เอาวันตี้ 10 ก่อน วันตี้ 10 ของเดือนตุลานี่ก็ก่อนออกวสาศีลนึ่งเน่อ ศีลในเนี่ยกะ ตางคณะสงฆ์อำเภอดอยหล่อ ตึงไปในไปนอกก็องค์การบริหารส่วนตำบลก็ดี เทศบาลก็ดี ตึงอำเภอนะ ทุกท้องที่ท้องถิ่น แล้วก็ตึงชมรมหมดอะนะ เปิ้นจะมีก๋านฟังเตสน์ฟังธรรมในรายการธรรมสัญจร บวรร่วมใจ พรรษาสัมพันธ์ อี้นะ ก็เปิ้นจะจัดก๋านตี้โขงแก้วอารามตังสามของวัดพรหมมงคลท่าล้อ ตี้วัดพรหมมงคลท่าล้อเน่อ เพราะว่าหน้าวัดเปิ้นเป๋นกาด เปิ้นมุงบังหมดอะ กั๋นฝน กั๋นลม กั๋นแดด ก็ขอเจิญเน่อ ศรัทธาญาติโยม ไปฟังเตสน์ฟังธรรมกั๋น ธรรมสัญจรในวันตี้ 10 วันตี้ 10 ตุลาคม เวลาก็ประมาณสักบ่ายโมงปลายเนี่ย จะได้ฟังเตสน์ฟังธรรมจบแล้วก็จะได้จับรางวัลกั๋นก่ะเนาะ มีรถถีบหลายคันเน่อ เป๋น 10 คันปู้นเน่อ ของใจ๊ไฟฟ้า พัดลมก้า สังกา เครื่องใจ๊ไฟฟ้า หม้อหุงข้าวก้า หม้อหยังต่างๆ ถังเลิงก้านี่ มีสัปปะอี้ตวยนะ ก็ไปฮับรางวัล ไปลงทะเบียนนี่ เปิ้นจะแจกของตวยเน่อ ศรัทธา ในวันตี้ 10 ตุลานะ ไปวันค่ำเลยก็ได้ เปิ้นจะมีก๋านถ่ายทอดเสียงตวยเน่อ ทีมงานของวัดฝายหิน โดยก๋านนำของตุ๊ปี้หนุ่ม เปิ้นจะมานอนวันตี้ 9 ละ อาจารย์วันใหม่เนาะ ต้านสมภารเจ้าวัด พร้อมด้วยคณะศรัทธาหมดอะ ตึงหลายปี๋ตวยเน่อ ตังวังผางก็มากั๋นได้นะ มาฟังเตสน์ฟังธรรม ได้รับความเมตตาในองค์เทศน์ในครั้งนี้ก็เมตตาบารมีธรรมหลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตองเน่อ หลวงป้อเปิ้นจะได้มาแสดงธรรมหื้อศรัทธาได้ฟังกั๋นนะ แล้วก็ต่อไปก็วันตี้ 18 นะ 18 นี่ก็จะมีงานตักบาตรเทโวโรหณะเน่อ ตี้เชิงบันไดนาควัดพระธาตุดอยน้อย ตี้ตุ๊ลุงเขาอยู่นี่นะ ก็ขอเจิญเจ้าปี้นายน้องศรัทธานาบุญสายบุญแต่ละสายต่างๆ เน่อ พระสงฆ์องค์เณรก็หลายสิบต๋น ความจริงเปิ้นกำหนดไว้ 108 แต่ว่าจะถึงหรือบ่ถึงก็บ่เป๋นสังอะนะ ก็จะนักอยู่หลายสิบรูปเน่อ ศรัทธาเน่อ ก็มากิ๋นมาตานมาร่วมใส่บาตรข้าวสารอาหารแห้ง เปิ้นก็จะเอาโต๊ะเอาตั่งย้ายไปหื้อ คะแนนว่าเฮามาก็จองเลยนะ จองไปเอาอยู่ตังใดนะ ตางคณะกรรมการ ตางปี้น้องบ้านดอยน้อย เปิ้นก็จะแป๋งโต๊ะแป๋งตั่งย้ายไปเป๋นตี้ตั้งวางข้าวน้ำโภชนะอาหารเนาะ ข้าวสารอาหารแห้งนะ อันนั้นก็วันตี้ 18 นะ เวลา 6 โมงเป๋นต้นไปนะ ในเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมด้วยคณะสงฆ์เน่อ ก็มาโฮมกิ๋นโฮมตานโฮมทำบุญกั๋นในวันตี้ 18 นะ 17 นี่วันศีลออกพรรษา 18 แฮมค่ำ ก็มีหลายตี้ศรัทธา วัดพระธาตุเจ้าสะหลีจอมตอง ดอยสุเทพ วัดฝายหิน วัดหยัง หลวงปู่อินทร์นะเนาะ แล้วก็ตี้วัดเกตการาม วัดเกตการามในเมตตาธรรมหลวงพ่อตวยเน่อ วัดพระพุทธบาทตากผ้า โห หลายอยู่เน่อศรัทธาเนาะ แต่ว่าไปแล้วก็วัดเล็กวัดน้อยแถมนี้เปิ้นก็จะมีกั๋นเน่อศรัทธาเน่อ แต่ว่าถ้าว่าไผเตื้อเปิ้นจัดก็มากั๋นปี้เนาะ มาตี้วัดพระธาตุดอยน้อย เรียนเจิญเน่อ มีโฮงตาน มีสังตวย ก็มีโฮงตานตวย ก็เวลาตั้งแต่ 6 โมงเป๋นต้นไป ปี๋นี้ก็หลังว่ามันจับฝนกั๋นเนาะ ปี๋แล้วก็มันจะมีฝนกั๋นเนาะ แล้วเปิ้นจะมีแข่งรถตวยเน่อ ของดีดอยหล่อนะ แข่งบอกไฟหมื่นตวยปุ้น แพะปุ้น แข่งรถแถมอีกอะ แข่งรถทั้งหมดอะ แข่งเฮ้อเนี่ย เอา แล้วก็ในวันที่ เอางานบุญกฐินก็มีหลายตี้อยู่เนอะ ศรัทธาเนอะ งานบุญกฐินเนี่ยก็มีหลายตี้อยู่ แต่ว่าเฮาก็ประกาศเลยเนาะ เพราะว่ามันยังแถมหลายวันอยู่ แถม มันเป๋นเดือน ก็เดือนตุลาเนี่ยนะเนาะ เริ่มตั้งแต่เดือนแฮมค่ำไปแล้วกะ กฐินก็เป๋นเวลาอยู่ 1 เดือน เปิ้นเรียกว่าการละตาน การตานกฐินนี่ปีไหนก็มีเตื้อเดียว ศรัทธาญาติโยมเฮาเนาะ บางวัดบางวานี่เปิ้นก็มีกฐิน เฮาก็รวมหัวกัน เอาสายปี้สายน้องเฮา หรือว่าเอาใผมาเป๋นประธานในสักก้อสักคนนะ กฐิน บุญกฐินนี่มันได้อานิสงส์เนอะ ศรัทธา แล้วก็เปิ้นก็ว่าเมื่อก่อนนี่มันจะมีผ้าสามผืน มีบาตร มีไตร ให้ก็เปล่าละ เพราะมันครบ อันนี่นะ อัฐบริขาร เดี๋ยวนี้มันหนักไปตังบริวาร บริวารก็คือปัจจัย บริวารกฐินนี่นะ หนักไปตังจตุปัจจัย งานกฐินวัดหั้นได้หลาย เปิ้นจะถามกันเนี่ยกะ ที่จริงนี่เปิ้นก็อันเป๋นบริวารมันอยู่ปัจจัย แต่ว่ามันก็สำคัญ เพราะว่าเดี๋ยวนี้วัดแต่ละวัดเปิ้นก็กึ๊ดก่อสร้างกันไป ศรัทธา ตึงมีวันสิ้นสุดอะ อันใดหมดอันใดใหม่ ใหม่ไปแล้วก็มันก็เก่ามา เก่ามาก็บูรณะปฏิสังขรณ์ซ่อมแซมกันไปอันเนาะ เนี่ย เพราะว่าจะต้องซ่อมแซมกันไป มันก็ลุเก่าค่ำคาไป อันนั้นก็งานบุญกฐินนี่ก็ถือว่าเป๋นงานบุญอันแปลก ตี้เปิ้นเป๋นเวลาอยู่ 1 เดือนกั๋นเนาะ งานบุญกฐินนะ ตั้งแฮมค่ำไปถึงเดือนยี่ปิงบ่ บางวัดนั้นเปิ้นก็ได้รับจากตังปวกตังใต้ตัง กทม. บางวัดเปิ้นก็เอาหมู่ใก้หมู่ฮิม เอาหมู่เดียวกั๋นนะ เพราะว่าเดี๋ยวนี้เศรษฐกิจมันก็บ่ค่อยดี น้ำท่วมน้ำนองเอ๊ะกะ โอ้ อู้ถึงว่าน้ำท่วมน้ำนองนี่ก็เป๋นตี้อินดูเนาะครับ คณะศรัทธาตี้เปิ้นน้ำมันท่วมมันนอง เฮาไปหันคลิปกาติ๊กต็อกกำสังกั๋นเนี่ย มันยังมีกั๋นน้ำเหลือมาบๆ นี่ ก๋ายไปตางข้ามโขอันดอยหล่อ หนองบ่าขาว ก็เป๋นหน้าดีโกเนอะ โธ่ น้ำแดงปื้นลื่นไหลตะลน ตะลนอย่างว่าน่ะ เพราะว่าน้ำมันนักอะ ปอถ้าใครออกฝั่งอันนั้นแม่ปิงนะ โอ้ กั๋นเปิ้นน้ำท่วมน้ำนองนี่มันลำบาก ก็ขอบคุณเนาะ ศรัทธา ตลอดถึงครูบาอาจารย์ เปิ้นก็ไปแจกโค แจกโคน้ำท่วม ทางคณะพระสงฆ์เฮาก็ไป เปิ้นทุกกี่รอบพุ้นละ หลายรอบ หน่วยงานต่างๆ ท้องที่ท้องถิ่น เปิ้นก็ปากั๋นมากั๋นจ้วยกั๋น ตางใต้เปิ้นก็มาตางเฮา ความจริงมันทุกข์ทนหน้าเนาะ ไปยอดตางพิษณุโลก เพชรบูรณ์ นครสวรรค์ แถวปุ้นน่ะนะ ไปตางใต้ว่าน้ำมันไปยอดตางปุ้นแล้ว แล้วเปิ้นก็หื้อว่าระมัดระวังตั้งแต่ 1 ถึง 5 ตุลานี่นะ เพราะว่าพายุลูกใหม่จะเข้ามา เฮาก็เกียมไว้นะ ความจริงเติมๆ มันก็เป่งไปอะ เพราะว่ามันจะยั้งแล้วก้าเนี่ย แดดออกแล้วเนี่ย แรงมาขึ้นฟ้าฮ้องกะลึ่งกะลึ่ง ซ้ำเติมมันก็แน่นอนนะ ตางพยากรณ์เนี่ย แต่ซ้ำเติมมันก็บ่ค่อยแน่นอนสักเท่าใด ตางกรมอุตุนี่นะ แต่เดี๋ยวนี้ค่อนข้างจะแน่นอนเนาะ ศรัทธาเนาะ อันนี้ก็เรื่องดินฟ้าอากาศเน้อ ศรัทธาญาติโยมนะ ก็หื้อระมัดระวังกั๋น สำหรับดินฟ้าอากาศ ฟ้าฝนต่างๆ งานบุญตางวัดตางวา อย่างกิ๋นสลากหักไม้นี่ ตางเฮานี่ก็ทำใค่มีแล้วกั๋นเนาะ แต่ตางอื่นนี่ อย่างตางเมืองฝางนี่ ออกพรรษาเปิ้นยังกิ๋นสลากก็มีนะ แล้วแต่ความพร้อม แต่ความจริงมันก็บ่ผิดหยัง ตานเวลาใดก็ได้ ตั้งแต่เข้าพรรษามานี่นะ เดือน 12 มานี่นะ จะกิ๋นจะตาน ออกพรรษาแล้วก็จะมีกฐินแถม มีกะตั้งธรรมโลงแถม ลอยกระทงแถมมันจะมีสุดปี๋นะ ประเพณีเฮานี่นะ วัดเหนือวัดใต้ วัดใก้วัดไก๋ เฮาก็ไปพร้อมกั๋น ไปเต้าตี้ได้ อย่างตอดกฐินนี่ก็ดี ตังอาจ๋ารย์พระครูประธานคืนสีขาวเฮาก็ว่าก็จัดก็จัดหังใผหังมันไปก่อนนี่ก่ะนะ เปิ้นก็ว่าเศรษฐกิจอินดูปี้น้องจาวบ้านนี่นะ เฮาก็ฮอมกั๋นแต่วัดใก้ๆ ฮิมๆ เฮา จะไปลืมวัดในชุมชนเน่อ วัดตี้เฮายืมข้าวยืมของของวัดอะ ก็คือเฮาขึ้นกับวัด ศรัทธาวัดเฮา ไอ้นายก็ไปลืมวัดเฮา เพราะว่าเป๋นวัดในชุมชน วัดท้องถิ่นเฮาเนาะ ต่อไปนี่ตุ๊ลุงก็จะได้ตั๊กตายตังไลน์กั๋นเน่อ เปิ้นตั๊กมาตังไลน์ชมรม สกาย 64 พงษ์ตั้งมั่น แล้วก็มีแม่แดงอำพร จังฟ้อนจากแตนดอกไม้ จอมต้องบ่ ยงยุทธ มณีวรรณ บ่อแฮ้วลำปาง เหมือนว่าบ่อแฮ้วลำปางนี่ก็น้ำท่วมเหมือนกั๋นนะ แถวอันหนองกระทิงนี่กั๋นเนาะ โอ้ ก็ตี้อันตังก๋างเวียงเจียงใหม่ใน บาซาก้า หมู่ตังฮงยาลานนาเนี่ย เอาโดนฝน โดนน้ำนองหมดซะละ โดนน้ำหมด โอ้ เปิ้นหันคลิปหันสังก็เป๋นดีอินดูเนาะ แม่ชีกันธนี ไสยะจากเวียงป่าเป้า ตวยแม่จันเลินใส เวียงต้ากานเน่อ แม่สิรินทิพย์ บุญเลิศก็ดี บุญส่งจากลำปาง ไหว้สานะครับเน่อ โยมยุพิน หอมมาลา ปี้น้อยก็ฟังอยู่บ้านแม่โยก บรรจง กันทวงศ์ ปี้อ้ายใต้โหจากน้ำดิบเหนือ ศรัทธาจากปี้น้องบ้านดอยน้อยพัฒนา หนองหาร สันทราย แล้วก็แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อเจ้า หนองหารน้ำบ่อหลวง ตุ๊ปี้ชาจากวัดป่าตาลนะครับเน่อ ไหว้สาเนาะ เจ้าคณะตำบลม่วงน้อย โอ้ ป้อเลี้ยงณรงค์ กิตติวงศ์เน่อ ปู๊น แสนตุ้นมื้อ ฟังอยู่เน่อ ฟังอยู่ ฟังอยู่ เอ้ยนะ ป้อเลี้ยงณรงค์ กิตติวงศ์ เอิ้นไปตางปู๊นน่ะเน่อ ป้อหนานพัดเขาก้า แม่บัวพัด สุภาไหวเขาก้า สบายดีเนาะ แม่ขันแก้วเขาก้า หรือว่าแม่จันทร์ฟอง โฮ่งสิทธิ์เขาเนี่ย ตังป้อหนาน ป้ออาจ๋ารย์พรหม วิริยะเขาเนี่ย เปิ้นก็ฟังตลอดว่า สุทัน โอ้ ลือโหลงเน่อ เจริญปอน เกิดรถแตนอยู่ก้า กะเดียวเนาะ นิกร ชายน้อย นี่หนองล่องเน่อ ฟังอยู่ นิกรนี่ก็ฟังตลอด เอาละ จบก๋านตั๊กตายตังไลน์ ต่อไปก็อันนี้เปิ้นมาหลายเตื้อ เปิดสายก่อน เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษเนาะ ชื่นเย็นใจอาจารย์เนาะ นอนสบาย จำวัดสบาย ครับ ฟังอาจารย์แล้วก็เพลินดี มีสองสามองค์อะ เก่ง อาจารย์สมชาติก็เก่งเนาะ เก่งทุกตนแหละ ทุกองค์อะ ทุกรูป แต่ว่ามันก็คนละอย่างไง ใช่ นิพพานคนละอย่าง อันนี้ไปบิณฑบาตอยู่เนาะ ครับ ครับ ไหว้สาครับ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เปิดมาใส่ตุ๊ลุงเลย มาเขียนกลอนสดๆ เอาเมื่อเจ๊านี่นะเจ้า หนีต๋ายบ่ป๊นนะเจ้า คนจะหนีมรณาหาหนีได้ ถึงคราวต๋ายอยู่ไหนก็ต๋ายแน่ เป๋นหนุ่มสาวเด็กน้อยหรือว่าแก่ ต๋ายแน่ๆ หนีบ่ได้ต๋ายกู้คน ถึงคราวต๋ายวายชีวีหนีบ่ป๊น ต๋ายกู้คนบ่ป๊นแน่แก่หรือสาว จะหลบหลีกหนีไปไหนเมื่อถึงคราว จะยืนยาวเป๋นร้อยบ่ค่อยมี คนจะหนีความต๋ายหนีบ่ได้ คันไฟไหม้รถบัสตะวานี้ ต๋าย 23 ในรถบ่ตันหนี ต๋ายเป๋นผีหนีบ่ตันถึงวันต๋าย อันความต๋ายบ่ฮู้จะต๋ายไหน ต๋ายเมืองไทยเมืองนอกหรือกาซา แล้วแต่เวรและกรรมตี้ทำมา ต๋ายชราหนุ่มเจ๊าอยู่ บ่ฮู้เลย เจ้า กำยองวันละกำเน่อเจ้า กำว่าสัพพะเน่อเจ้า ภาษาไทยแปลว่าทุกๆ อย่างเน่อเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาครับ ครับผม น้องเบล ฟังอยู่นะครับ เป็นกำลังใจให้ครับผม สาธุ สาธุ 089 955 6506 เจริญปอน เจ้าตุ๊ลุง แม่เพ็ญ เจ้า ชัดเจนดีเนาะ เจ้า ธรรมะ อะไรนะ แสงไฟสว่างใจหน่อยเนาะ แสงไฟสว่างใจ ธรรมะสว่างใจ สว่างใจและแสงไฟ สว่างใจแสงธรรมเจ้า ชัดเจน กำลังใจตุ๊ลุงเน่อ ยินดีเน่อ เจ้า ไหว้สาเจ้า 089 955 6506 เจริญปอน เจ้าตุ๊ลุง อ๋อ แม่หลวงอะ สายฝน เจ้า เมินลำได้สบาย ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า เดี๋ยว เจ้า อยู่ดีมีสุข วันนี้วัน แล้วจ้ะ ฝนจะตกเฉพาะวันพระแล้วนั่นน่ะ ใกล้วันพระแล้วนะเจ้า เจ้า กำลังใจตุ๊ลุงเน่อ ยินดี สาธุ สาธุ เจ้า ตกมาจับวันศีลกู้เตื้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปาง บ้านไหนนาน้อย น้อยเน่อ ปี้น้องลำปาง เจ้า ชัดเจนดีเนาะ ฟังบุญญาวัฒน์ เจ้า ฟังบุญญาวัฒน์ ชัดเจนดี ไหว้พระตวยตุ๊ลุงเน่อ สาธุ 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 เจ้า วันของตุ๊ลุงแต๊ๆ นี่มันพูกกั๋นเน่อ มันพูกเจ๊า มันพูกเจ๊า วันพัด เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้มีลมหายใจ ได้ไหว้พระฟังธรรมกับตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้าตุ๊ลุง เดี๋ยว เดี๋ยว เจ้า กราบไหว้สา สายใต้วันนี้นะตุ๊ลุง เปิ้นฟังกั๋น หลายเน่อเจ้าเน่อ ดีแล้ว ดีแล้ว สาธุ เจ้า กราบไหว้สาเน่อเจ้า สาธุ สาธุเน่อเจ้าตุ๊ลุง เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตางในเมืองเนาะ ป่าแดด เจ้า น้ำแห้ง แห้งแล้วเนาะ เจ้า เดี๋ยว เดี๋ยว เจ้า ดีมีสุข สาธุ เจ้า ตางเมืองฝาง แม่อายยังมาเด้อโด เมืองน่านเนาะ เจริญปอน ไหว้สา โอ้ จอมยุทธอะ ครับ โอ้ จอมยุทธมาบัดนี้ โชคดีเน่อ จอมยุทธเน่อ สองแผ่นดิน โชคดีแต๊ก่ะตุ๊ลุง แต่ว่าก็ได้เลขน้อยหรอก โอ้ เดี๋ยว เดี๋ยว หลวงพ่อมานิตยังมาเด้อโด เปิ้นถ้าได้รับลูกเด้อจ๊ะ ผายก่อ หลวงพ่อมานิต น้ำท่วมอีกอะ อันนั้นเนาะ ออกมาหาใจพ่องกับหลวงพ่อ ยินดี น้ำท่วม ยินดีกันนักๆ เด้อ โต้ สองแผ่นดิน โอ้ ตุ๊ลุงนี่สบายเนาะ อยู่บนดอยปะน่ะ อยู่บนดอยนี่ได้เปรียบ ได้เปรียบแต๊ก่ะ กำน้ำท่วมบนดอยหั้นมีหลังคาบ้านผมเนาะ น้ำแห้งไปแล้วเนาะตุ๊ลุงเนาะ ยอไปผ่อนนี่เฮา น้ำปิงน่ากลัว เปิ้นปล่อยเขื่อนแม่งัดมา โอ้ แต๊ก่ะ แต๊ก่ะ ปล่อยเขื่อนแม่งัดมา วันที่ 29 7 โมง แล้วมาปิดเอาวันที่ 30 5 โมง โอ้ ตีเตื้อน้ำมันหนักเนาะ มันโยนมาเนาะ เพราะว่าถ้าบ่ปล่อย คนตกเขื่อนก็กั๋วหม้อเนี่ย กั๋วเขื่อนระเบิด ยินดีกับอ้ายนักๆ เด้อ ไหว้สา ไหว้สา จอมยุทธสองแผ่นดิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน เจ้า ไหว้สาเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดีเด้อ ดีเด้อ สาธุ แม่ก้า แม่ออนเจ้าตุ๊ลุง โอ้ แม่ออน พวกกันน่ะ เจ้า แม่ก้า แม่ออน ฝนกำลังตกเจ้า โอ้ ตกอยู่นี่ เจ้า ตกอยู่เจ้า ไปกราบได้กะ ได้เจ้า ไหว้พระกับตุ๊ลุงอยู่ มื้อเช้าเนี่ย เดี๋ยว เดี๋ยว เอารถไปไหว้พระ ฝนก็ตก ไหว้พระไปซื้อ อยู่นะเจ้า ขอบคุณเด้อ แม่ก้าเด้อ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่อ่อนบ่เลย หลายสันกำแพงบ่เลย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง นี่แม่พิสมัย แม่ฮันซันเจ้า แม่ฟังอยู่แต่เจ้านะเจ้า โอ้ ดีอะเนอะ สาธุ สาธุ เจ้า นะ เป็นกำลังใจเจ้า สาธุเจ้า เอาแฮมสาย เจริญปอน ไหว้สาเจ้า ไหว้สา อยู่ตังใด แม่ฟังอยู่เด้อ จังหวัดน่านเจ้า โอ้ เมืองน่านมาได้ พี่น้องบ้านไกลแล้วนี่ เจ้า เมืองน่านน่ะ เมืองน่าน ฝนก็บ่ตกแล้วเนาะ ฝนตกอยู่เจ้า ตกหน่อยเดียว ตกบ่หลายแล้วเนาะ บ่หลาย หางมันน่ะ ยินดีแม่เด้อ เจ้า สาธุ เอาบุญมาโยนๆ อ่ะ เจริญปอน ไหว้สาเจ้า นี่ก็ลำปางมากะ นี่แม่น้อยตาทอง ตำบลห้า ชัดเจนดีเนาะ ทางจังหวัด ฟังมาแต่เช้าแล้ว ดีละ ดีละ ฟังกันไปเนาะ จ้า บุญฮักษาเด้อ สาธุ สาธุ เจ้า เป็นกำลังใจเด้อ เจริญปอน ไหว้สาเจ้า เจริญปอน จำได้วะนี่ แม่จากะ ชัดเจน ชัดเจน แม่จา ว่างนี้บ่ค่อยเข้าท่าแล้วเว้ย ต้องไปจุ่มมันเนาะเด้อ โชคดีรัด โอ้ เวลาตุ๊ลุงหมดพอดี เดี๋ยวฟังท่านพระครูต่อเนอะ พระครูจะต่อตุ๊ลุง เจริญปอนเนอะ เอาละ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน บุกเจ้า ก็ฟังกันแถมใหม่รายการตุ๊ลุงวันพัดเนาะ อยู่ดีมีสุขเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง